कृष्ण हरे कृष्ण हरे हरे राम हरे कृष्ण माताजी నా వాయిస్ క్లియర్ గా ఉందా మాతాజీ ఇప్పుడు క్లారిటీగా ఉంది ప్రభుజీ. ప్రభుజీ హరే కృష్ణ. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 कृष्ण ఒక్క నిమిషం మాతాజీ నేను వేరే నెట్వర్క్ లో జాయిన్ అయ్యి చూస్తాను ఓకే ప్రభుజీ. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे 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 राम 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 हरे हरे ఇప్పుడు ఓకే మాతాజీ వాయిస్ ఎస్ ప్రభుజీ, క్లారిటీగా ఉంది ప్రభుజీ. హరే కృష్ణ అండి అందరికీ ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం బెంగళూరు వారి తరపున 18 రోజుల్లో మనం భగవద్గీత అవగాహన క్లాసులకు అందరికీ అటెండ్ అయినందుకు ధన్యవాదాలు స్వాగతం ముందుగా గురు ప్రణామాలు ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః శ్రీ చైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ श्रीरूपं साग्रजातं सागररघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादि पाश्चात्यदेशतारिणे हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तु ते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे ఈరోజు మనం 4వ అధ్యాయం దివ్య జ్ఞాన యోగం దీని గురించి చూద్దాము ముందుగా ఏంటంటే మనము ఇంతవరకు మనం 3 అధ్యాయాలు భగవద్గీతను చూడడం జరిగింది అర్జునుడికి అలాగే కృష్ణుడికి మధ్య సంభాషణ ఈ భగవద్గీత అనేది మనం చూస్తూ ఉన్నాం 3వ అధ్యాయంలో మనకి కర్మయోగం గురించి చెప్పారు 2వ అధ్యాయంలో జ్ఞానయోగం గురించి చెప్పారు మొదటి అధ్యాయంలోనేమో అర్జునుడి యొక్క ప్రశ్నలు అర్జునుడు నేను యుద్ధం చేయలేనడానికి కారణాలు లేకపోతే ఆ సైనిక పరిశీలనము అన్నమాట అర్జున విషాద యోగం అని కూడా అంటారు అలాగే సైనికుని పరిశీలన అర్జునుడు చూడడం కూడా ఇదంతా మనం మొదటి అధ్యాయంలో చూసాం ఈ 4వ అధ్యాయంలో ఏం చూస్తామంటే జ్ఞానం అంటే అందుకే ఈ అధ్యాయం పేరు కూడా దివ్య జ్ఞానం అని చెప్తున్నారు ఈ జ్ఞానాన్ని బోధిస్తారనమాట జ్ఞానయోగం అంటే ఏంటంటే
భగవద్గీతలో భగవద్గీత గురించి భగవంతుడు చెప్పడం, దాన్ని మనం తెలుసుకోవడం. అసలు యోగం అంటే ఏంటి? భగవంతునికి సంబంధించింది ఏదైనా కూడా అది యోగము అవుతుంది. శ్రీభగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. శ్రీకృష్ణ భగవానుడు పలికెను, నాశనం లేని ఈ యోగ శాస్త్రము నేను సూర్యుడు వివస్వానుకు ఉపదేశించాను. వివస్వానుడు దానిని మానవజాతి తండ్రి అయిన మనువుకు ఉపదేశించగా, మనువు దానిని ఇక్ష్వాక రాజునకు చెప్పెను. అంటే మనువు అంటే మన యొక్క మానవ జాతికి మొదటి వ్యక్తి కాబట్టి మనం అందుకే మనుషులం మానవులం అని అంటారు. ఇప్పుడున్న మనువు పేరు ఏంటంటే వైవస్వతుడు. అందుకే వైవస్వత మన్వంతర మనం సంకల్పం చెప్పినప్పుడు కూడా జంబూద్వీపే వైవస్వత మనువు గురించి కూడా మనం చెప్తాం అన్నమాట. కాబట్టి ఈ యోగ శాస్త్రాన్ని ఆ మనువుకి ఎవరు చెప్పారు? వివస్వానుడు అంటే సూర్యుడు అనమాట. సూర్యుడికి ఎవరు చెప్పారు? భగవానుడు. అంటే ఈ నాశనం లేని యోగ శాస్త్రాన్ని, ఈ భగవద్గీత అనేది నాశనం లేదనమాట దీనికి. కాబట్టి అటువంటి దానిని నేను ముందుగా సూర్య భగవానుడికి అంటే ఇప్పుడున్న మన సూర్య భగవానుడి పేరు వివస్వానుడు. అటువంటి వివస్వానుడికి నేను బోధించాను. ఆ వివస్వానుడు దానిని మనువుకు బోధించాడు. ఆ మనువు ఇక్ష్వాకు రాజు. మనకి తెలుసు ఇక్ష్వాకుడు ఎవరు? రఘువంశంలోని రాజు అన్నమాట. అంటే రాముడి యొక్క ఆయన యొక్క రఘువంశంలో వచ్చిన ఆయన. కాబట్టి ఈ 14 మంది మనువుల్లో వైవస్వత మనువు, ఆ వైవస్వత మనువు ఏమో ఇక్ష్వాకు రాజుకి చెప్పాడు. కాబట్టి ఈ యొక్క ఆ, ఈ భగవద్గీత శాస్త్రాన్ని మనము ఇలా ఈ గురు శిష్య పరంపర ఏదైతే ఉందో అలా మనం చూడాలి. అట్లా ఒకళ్ళ నుంచి ఎవరి నుంచి అంటే భగవంతుడి నుంచి వచ్చింది సూర్యుడికి, సూర్యుడి నుంచి వివస్వానుడి నుంచి మనువుకి, మనువు నుంచి ఇక్ష్వాకు రాజుకి. అట్లా ఇది వెళ్తూ ఉంటే అది కరెక్ట్గా వెళ్తుంది అనమాట. కానీ ఎప్పుడైనా దీన్ని మార్గం తప్పుకుంటే కూడా మళ్ళీ అది ఎలా జరుగుతుంది కూడా మనం చూస్తాం. ఏవం పరంపర ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. శత్రువులను జయించేవాడ అంటే అర్జునుడి గురించి చెప్తున్నారు. ఈ దివ్య జ్ఞానమును ఈ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులు దానిని ఆ విధముగా అర్థం చేసుకుండ్రి. కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనది. అందుకే ఈ యోగ శాస్త్రము నశించినట్లు కనిపిస్తున్నది. ఒక రకంగా చెప్పాలంటే మనకి ఈ శ్లోకం అనేది చాలా ముఖ్యమైనది అనమాట. ఈ భగవద్గీత అనేది గురు శిష్య పరంపరలో వస్తున్నప్పుడు ఆ పరంపర లింక్ అనేది తెగిపోయిందనమాట. ఎలా అయితే ఇందాక మనకి ఆ రఘువంశం నుంచి వచ్చింది, ఇంకా తర్వాత కూడా కొంతమంది రాజర్షులు వాళ్ళందరూ దాన్ని ఆచరిస్తూ వచ్చారు. కానీ ఎక్కడో ఆ లింక్ అనేది తెగిపోయింది. అంటే ఒక గురువు నుండి శిష్యుడికి, మళ్ళీ ఆ శిష్యుడు గురువుగా మారి, మళ్ళీ ఆయన శిష్యుడికి, మళ్ళీ ఆ శిష్యుడు గురువుగా మారి, ఇట్లా అది పరంపరలో వస్తూ ఉందన్నమాట. కానీ మళ్ళీ అది ఎక్కడో నశించినట్లు కనిపిస్తుంది. కాబట్టి అందుకే మళ్ళీ భగవంతుడు ఇక్కడ 5,000 సంవత్సరాల క్రితం వచ్చి అర్జునుడికి చెప్పవలసి వచ్చింది. ఎందుకు? ఇప్పుడు మనకి ఇందాక మనకి ఇంతకు ముందు కూడా మనం ఒక ఎగ్జాంపుల్ అనేది చూసాం. ఒక డాక్టర్ ఎలా అయితే మెడిసిన్ ఆ రోగికి ఇవ్వాలి, నర్సుకు చెప్తాడు. నర్సు ఆ రోగికి ఆ మెడిసిన్ ఎలా వేసుకోవాలో చెప్తుంది. అలా కాకుండా ఎవరో ఫ్రెండ్స్ చెప్పారనో ఎలాగో అది యూజ్ చేస్తే అది కరెక్ట్గా రాదనమాట. అంటే కరెక్ట్గా యూజ్ అవ్వదన్నమాట. అందుకే ఈ యొక్క పరంపర అంటే ఆ డాక్టర్ నర్సుకి ఇవ్వడం, నర్సు రోగికి ఇవ్వడం, లేకపోతే రోగి బంధువులకు చెప్తే వాళ్ళు చెప్పడం, ఇట్లా కరెక్ట్గా వస్తుంది. కానీ ఎవరో ఏదో చెప్పారని మనం దాన్ని అలా వాడితే దాని యొక్క మ్, పని అనేది పనిచేయదు. అందుకే ఈ గురు శిష్య పరంపర అనేది ఆ, చాలా ఉన్నతమైనది, చాలా అవసరం కూడా. అందుకే మనకి ఇట్లా 4 గురు శిష్య పరంపరలు అనేవి ఉంటాయి. ముందుగా బ్రహ్మ నుంచి అంటే భగవంతుడి నుంచి బ్రహ్మకి, ఆయన యొక్క ఆ, బ్రహ్మ నాభి కమలం నుంచి వస్తాడు కదా. భగవంతుని యొక్క నాభి కమలం నుంచి బ్రహ్మ ఉద్భవిస్తాడు. ఆయనకి ఈ వేద శాస్త్ర అన్నీ కూడా ఆయనకి చెప్పారనమాట. అంటే భగవంతుడి నుంచి బ్రహ్మకు వచ్చాయి. ఆ బ్రహ్మ నుంచి ఈ మధ్వాచార్య నుంచి ఇట్లా మనకు ఈ మీ పక్కన ఈ ఫోటోలో చూస్తే ఈ గురు శిష్య పరంపర అనేది ఇట్లా వస్తుందన్నమాట. భగవంతుడి నుంచి బ్రహ్మకి. మాతాజీ వాయిస్ స్ట్రక్ అవుతుందా? లేదు ప్రభుజీ, క్లారిటీ.
ఓకే ఓకే ఓకే. హరే కృష్ణ అండి. ఎవరో మెసేజ్ చేశారు చూడండి, మీ నెట్వర్క్ కూడా ఒకసారి చూసుకోండి. ఎలా అయితే భగవంతుడి నుంచి బ్రహ్మకి, బ్రహ్మ నుంచి నారదుడికి, నారదు నుంచి వ్యాస మహర్షికి, అట్లా ఇంకా ఇప్పుడు మనకి గురువులు ఉంటారనమాట. భక్తివినోద్ ఠాకూర్ అని, భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ అని, భక్తి కిషోర్ దాస్ బాబాజీ అని, ఇట్లా ఈ యొక్క 30 ఆ, మూడవ ఈయన 32వ ఆయన అభయచరణ భక్తి వేదాంత ప్రభుపాదుల వారు అనమాట. ఈయన నుంచి మనం వచ్చిన భాష్యాన్ని మనం చూస్తూ ఉన్నాం. ఇట్లా గురు శిష్య పరంపరలో వచ్చింది ఏంటి అంటే వాళ్ళ యొక్క సొంత కల్పనలు అనేవి ఉండవు, మనం వాళ్ళ నుంచి వినాలి. అలాగే ఇక్కడ ఏంటి, ముందుగా భగవంతుని నుంచి బ్రహ్మకి, వారి యొక్క సాంప్రదాయంలో ఉన్న ఆయన మధ్వాచార్య, అలాగే చైతన్య మహాప్రభువు, అలా వీళ్ళ యొక్క గురు పరంపర అనేది ఉంది. అలాగే భగవంతుడి నుంచి ఈ యొక్క లక్ష్మీ సాంప్రదాయం అంటే శ్రీ సాంప్రదాయం అంటాం కదా, ఇందులో రామానుజాచార్య అన్నమాట ఈ సాంప్రదాయానికి. అలాగే శివుడు అంటే భగవంతుని శివుడికి రుద్ర సాంప్రదాయం అంటారు. ఇందులో విష్ణు స్వామి అనే ఆయన వారి యొక్క బోధనని చెప్పారనమాట. అలాగే భగవంతుడి నుంచి నలుగురు కుమారులు ఉంటారు, సనత్ సందన సనాతన సనత్ కుమారులు అని. వీళ్ళు నలుగురు నుంచి వచ్చిన సాంప్రదాయం కుమార సాంప్రదాయం. వీళ్ళ యొక్క ఆ, ముఖ్యమైన వాళ్ళు ఎవరంటే నింబార్కాచార్యులు. కాబట్టి వీళ్ళ నలుగురు చెప్పిన అంటే ఈ నాలుగు గురు పరంపరలో వచ్చిన ఎవరి నుంచే అయినా సరే మనం ఈ యొక్క బోధనని వినొచ్చు. ఎందుకంటే అవి ఎటువంటి కల్పనలు లేకుండా కరెక్ట్గా అవి వస్తూ ఉంటాయి అన్నమాట. అందుకే మనకి ఇందాక శ్లోకంలో కూడా చెప్పారు రాజర్షి. అప్పట్లో ఏంటంటే రాజులు కూడా ఒక ఋషుల్లాగా శాంతిగా రాజ్యపాలన చేస్తూ ఉండేవాళ్ళు, సహనంగా ఉండడం ఇదంతా కూడా వాళ్ళు చేయగలిగేవాళ్ళు. అలాగే ఈ జ్ఞానం అనేది ఏమిటి అంటే భగవంతుడు మరియు భగవత్ విభూతుల జ్ఞానము, అది శాశ్వతమైనది. ఆత్మజ్ఞానం అది కూడా శాశ్వతమైనది. అలాగే మనకి భగవంతునికి ఉన్న సంబంధ జ్ఞానం, ఇవి శాశ్వతమైన జ్ఞానం అన్నమాట. ఇది మనం తెలుసుకోవాలి అంటే ఈ ప్రామాణిక గ్రంథాలను గురించి మనం తెలుసుకుంటూ ఉండాలి, అప్పుడే మనకి అది అర్థమవుతుంది. స ఏవాయం మయా తేద్య యోగ ప్రోక్త పురాతనః తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. నీవు నా భక్తుడవు మరియు మిత్రుడవు కావున ఈ యోగ శాస్త్రం యొక్క ఉత్తమమైన రహస్యాన్ని అర్థం చేసుకోగలవని భగవంతునితో గల సంబంధమును తెలియజేయు పురాతన శాస్త్రమును నేను నేడు నీకు తెలుపుచున్నాను. ఇది ఎవరు పడితే వాళ్ళు అర్థం చేసుకోవడం చాలా కష్టం అని చెప్తున్నారు. ఎవరు అర్థం చేసుకోగలుగుతారు? భక్తుడు. భక్తోసిమే సఖా చేతి, నువ్వు భక్తుడివి, అలాగే సఖ అంటే నువ్వు నా మిత్రుడివి. కాబట్టి రహస్యం, ఇది చాలా రహస్యమైనది. కాబట్టి నేను నీకు తెలియజేస్తాను. ఎందుకు? యోగ ప్రోక్త పురాతన, ఇది చాలా యోగ శాస్త్రము చాలా పురాతనంగా ఉన్నది. కాబట్టి ఇది నువ్వు అర్థం చేసుకోగలవు. ఎందుకు? నువ్వు నాకు భక్తుడవి అలాగే సకుడవి కాబట్టి అని ఇక్కడ చెప్తున్నారు. కాబట్టి మనం కూడా భక్తితో ఉంటే దీన్ని అర్థం చేసుకోవడం చాలా సులువు అవుతుంది, లేకపోతే చాలా కష్టం అవుతుంది. ఇదంతా చెప్పిన తర్వాత అర్జునుడికి ఒక డౌట్ వచ్చిందనమాట. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. అర్జునుడు పలికెను, సూర్యదేవుడైన వివస్వానుడు నీకంటే పూర్వుడు. అట్టి ఎడ నీవు ఈ విద్యని అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటే నేను దాన్ని ఎలా అర్థం చేసుకోవాలి? అర్జునుడు ఇక్కడ ఏం అడుగుతున్నారు అంటే, మన ఇద్దరం ఒకే వయసు వాళ్ళం, మహా అయితే నువ్వు కొంచెం పెద్దవాడివేమో, లేకపోతే నా ఏజ్ వాడివే కదా. కానీ మీరు ఈ భగవద్గీతని ముందే సూర్యుడికి, వివస్వానుడు అనే సూర్యుడికి చెప్పారంటున్నారు. కాబట్టి దీన్ని నేను ఎలా అర్థం చేసుకోవాలని అడుగుతున్నారు. అంటే అర్జునుడు ఆయన ఒక అంటే నువ్వు చెప్పేది అబద్ధమనో లేకపోతే ఎగతాళిగానో ఇట్లా అడగట్లేదు. ఆల్రెడీ ఆయన చెప్పారు, నువ్వు నాకు గురువు, నేను నీకు శిష్యుణ్ణి, నేను నీకు శరణాగతి పొందాను అని. కాబట్టి ఆయన చాలా దీనంగా ఇది ఎలా నేను అర్థం చేసుకోవాలి అని అడుగుతున్నారు. కాబట్టి మనం కూడా ఏంటంటే అలా ఉండాలి. ఇది కరెక్ట్ కాదేమో, అది కరెక్ట్ కాదేమో, భగవంతుడు ఇలా ఎందుకు చెప్పారు అనే సందేహాలు ఉండకూడదు. శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవ చార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. దేవదేవుడైన శ్రీకృష్ణుడు పలికెను, ఓ పరంతప, నీకును మరియు నాకును పలు జన్మలు గడిచినవి, కానీ నీవు వాటిని మర్చిపోయావు, అవన్నీ నాకు జ్ఞాపకం ఉన్నాయి. ఓ పరంతప అంటే శత్రువుల్ని తప్పింపజేసేవాడు అనమాట. శత్రువులని
ఆ, తప్పింపజేస్తూ ఉండే అంత గొప్పవాడు అర్జునుడు. కానీ నీకేంటంటే నువ్వు ఎంత గొప్పవాడివైనా కూడా నువ్వు ఇంతకు ముందు జరిగిన అంటే నీకు నాకు చాలా జన్మలు గడిచాయి. నువ్వు వాటినన్నిటినీ కూడా మర్చిపోయావు. ఎందుకు? నీది భౌతిక శరీరము, నాదేమో ఆధ్యాత్మిక శరీరము. నువ్వు మాయలో అంటే మనం డిస్కస్ చేసుకున్నాం కదా, ఈ యొక్క భౌతిక శరీరంలో తీసుకున్న దాని వల్ల, ఈ భౌతిక లోకంలోకి వచ్చిన దాని వల్ల నువ్వు అదంతా కూడా మర్చిపోయావు. ఆ పూర్వజన్మల గురించి అవన్నీ కూడా నీకు అవగాహన లేవు. నాకు అవన్నీ తెలుసు. నేను ఎందుకు అంటే నేను ఈ మాయకి లోబడి లేను. జరగబోయేది మొత్తం కూడా నాకు తెలుసు. ముఖ్యంగా మనం భగవద్గీతలో అదే చూసాం. ఫస్ట్లో మనం చెప్పుకున్నాము, జీవుడు, ఈశ్వరుడు, కాలము, కర్మ, ప్రకృతి అనే 5 విషయాల గురించి భగవద్గీత చెప్తుంది. ఒక రకంగా చెప్పాలంటే ఇక్కడ కాలం గురించి అంటే జరిగిపోయిన కాలం గురించి కూడా ఇక్కడ భగవంతుడు చెప్తున్నారు. అంటే భగవద్గీత ఎప్పుడు వచ్చింది అనేది కూడా మనం చూస్తాము. సూర్యదేవునికి కృష్ణ భగవానుడు గీతను ఎప్పుడు బోధించాడు? మనకేంటంటే ఒక మనువు, ఇందాక మనం చూసాం కదా, మనువుకి ఒక 27 దివ్య యుగాలు అనమాట. మనకి ఇప్పుడు నడుస్తున్నది కలియుగము. ఇందులో 4,32,000 సంవత్సరాలు ఉంటాయి. అలాగే ద్వాపర యుగం, ఈ కలియుగానికి ఇంటూ 2 అనమాట, 8,64,000 సంవత్సరాలు వస్తుంది. అలాగే త్రేతాయుగం ఇంటూ 3 అనమాట, అంటే కలియుగము ఇంటూ 3 12,96,000 సంవత్సరాలు వస్తుంది. అలాగే ఆ, త్రేతాయుగం, సారీ సత్యయుగం అంటే కలియుగము ఇంటూ 4 టైమ్స్ అనమాట, 17 లక్షల పైన సంవత్సరాలు అనేది వస్తుంది. ఈ నాలుగిటిని కలిపితే ఒక దివ్యయుగం అంటారు. ఇటువంటివి ఇప్పటికీ ఈ యొక్క మనువు కాలంలో, ఈ మనువు స్టార్ట్ అయిన తర్వాత 27 సార్లు జరిగిపోయాయి. ఆల్రెడీ 4 యుగ చక్రాలు అయిపోయాయి. మనం అట్లా చేస్తే అంటే ఈ 27 ఇంటూ మన కలియుగము 4,32,000 సంవత్సరాలు ఇంటూ 10 ఎందుకు వచ్చిందంటే కలియుగం 1, ఆ, ద్వాపర యుగం 2 అంటే 3, ప్లస్ త్రేతాయుగము 3 6, ప్లస్ సత్యయుగము 4 అంటే 10 ఇంటూ 10 అనమాట. కాబట్టి ఇన్ని లక్షల సంవత్సరాలు వస్తుంది. అట్లాగే మళ్ళీ ఈ యొక్క 28వ యుగ చక్రంలో ఈ సత్యయుగం ఆల్రెడీ అయిపోయింది, త్రేతాయుగం అయిపోయింది, ద్వాపర యుగం అయిపోయింది. అంటే 9 యుగాలు ఆల్రెడీ, 9 కలియుగాలు దగ్గర దగ్గరగా మనం చూస్తే 4,32,000 సంవత్సరాలు మనం ఇంటూ చేస్తే ఇది వస్తుంది అనమాట. కాబట్టి మళ్ళీ కలియుగంలో అయిపోయిన కాలం అంటే ఉదాహరణగా కృష్ణుడు అప్పుడు అర్జునుడికి చెప్పి జరిగిపోయిన కాలం మనం ఇది చూస్తే 5,000 సంవత్సరాలు చిల్లర అవుతుందన్నమాట. కాబట్టి మనువు జీవితకాలం ఇప్పటికి ఎంత అయిందంటే 1,205 లక్షల సంవత్సరాలు జరిగింది. కానీ భగవంతుడు ఏం చెప్పాడు? మనువు కంటే ముందే నేను, ఆయన వివస్వానుడికి చెప్పారనమాట, సూర్యుడికి. ఈ రకంగా చూస్తే 1,200 లక్షల సంవత్సరాల ముందే వివస్వానుడికి బోధించాడు ఈ భగవద్గీతని. అజోపి సన్నవ్యయాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామ్యాత్మ మాయయా. నేను పుట్టుక లేనివాడిని, నాశనము లేనివాడినైనను, సమస్త ప్రాణులకు ప్రభువు అయినను ఉండి కూడా ఆది అయిన దివ్య రూపముతో నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాను. అందుకే ఇక్కడ ఏం చెప్తున్నారు? ఆయనకు పుట్టుకే లేదు, అలాగే ఆయనకి నాశనం అనేది కూడా లేదు. కానీ మనం ఏంటంటే ఆయన మరణించారనో లేకపోతే ఇట్లా మాట్లాడుతూ ఉంటాం. అది కరెక్ట్ కాదనమాట. అందుకే ఇక్కడ చెప్తున్నారు ఆత్మమాయయ అంటే నా ఇష్ట ప్రకారం నేను వస్తూ ఉంటాను. మన శరీరం నాశనం అవుతుంది, కానీ ఆయన శరీరం అనేది నాశనం అవ్వదు. భగవంతుడికి మరణం అనేది ఉండదు. మనకేమో పుట్టినరోజు, మరణించిన రోజు. ఒక రకంగా చెప్పాలంటే మహాత్ములు ఉంటూ ఉంటారు కదా, వాళ్ళకేమో ఆవిర్భావ దినోత్సవం, తిరోభావ దినోత్సవం. కానీ భగవంతుడికి మాత్రం అవతార సమాప్తి, అలాగే అవతార స్వీకారం అన్నమాట. అవతారాన్ని స్వీకరిస్తూ ఉంటారు, అవతారాన్ని పరిసమాప్తి చేస్తూ ఉంటారు. ఆయన వచ్చినప్పుడు కూడా నవ్వుతూ వస్తారు, కానీ మనమేమో ఏడుస్తూ పుడుతూ ఉంటాం అనమాట. అంటే పుట్టుకతోనే మనం ఏడుస్తూ ఉంటాం, కానీ ఆయన నవ్వుతూనే వస్తారనమాట, అవతారాన్ని స్వీకరిస్తూ ఉంటారు. కానీ ఆయన అలాగే మానవ రూపంలో నిలిచి ఉన్నంత మాత్రాన ఆయనలో ఉన్న ఆ, దివ్య గుణాలన్నీ కూడా ఉండవు అని మనం ఆ, మనకు అర్థం కావాయి. ఆయన మానవ రూపంలో ఉన్నా కూడా ఆయన స్వయాన భగవంతుడే. ఆయన్ని మానవులతో సమానంగా పరిగణించకూడదు. మనకి ఎగ్జాంపుల్గా మనం చూస్తూ ఉంటాము. సపోజ్ ఒక దేశ రాష్ట్రపతి ఎప్పుడైనా జైల్లో ఖైదీలని
వాళ్ళ ఎటువంటి ప్రవర్తనతో ఉన్నారు ఏంటని చెక్ చేయడానికి వెళ్తూ ఉంటారు అప్పుడప్పుడు. అట్లా వెళ్ళినప్పుడు ఆయన జైల్లోకి ఈయన కూడా లోపలికి వెళ్ళారు కదా, ఖైదీలతో మాట్లాడడానికో ఖైదీలను చూడడానికో వెళ్ళారు కదా అని. ఆ జైల్లో ఉన్నారు కాబట్టి ఈయన కూడా మనం ఖైదీగా చూస్తూ ఉంటే అది కరెక్ట్ కాదనమాట. ఆయన జస్ట్ అలా చెక్ చేయడానికి వచ్చారు. అలాగే జైలరు ఆయన కూడా ఏంటంటే అక్కడ చూస్తూ ఉంటారు, వాళ్ళతో పాటు ఉంటారు, ఆ, ఖైదీలతో పాటు. కాబట్టి ఆయన ఖైదీ అంటే కాదు. అలా మనం అర్థం చేసుకోవాలి. కాబట్టి మనం భగవంతుడి యొక్క అవతారం గురించి తెలుసుకోవాలి. ఇక్కడ చెప్తున్నారు భగవంతునికి మరియు జీవునికి మధ్య ఉన్న పోలిక ఏంటి అనేది. కృష్ణుడు శాశ్వతము మరియు జ్ఞానం, అందుకే అచ్యుత అంటే చ్యుతి లేనివాడు, అంటే ఆయనకి మరుపు అనేది ఉండదు, ఆయనకి అన్నీ కూడా జ్ఞాపకం ఉంటాయి. జీవాత్మ శాశ్వతమైన వాడే, ఆత్మ శాశ్వతమే, కానీ గత జన్మలని మనం మర్చిపోతూ ఉంటాం. అలాగే భగవంతుడు ఆయనకు అవసరమైనప్పుడు ఆత్మ ఆయన ద్వారా అవతరిస్తూ ఉంటారు. మనమేమో మన కర్మఫలం ఆధారంగా, అంటే మనం చేసుకుంటున్న కర్మలను బట్టి మనం జన్మ తీసుకుంటూ ఉంటాము. అలాగే భగవంతుడు ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు. అది సత్ చిత్ ఆనందం అనమాట. సత్ అంటే ఎప్పుడు నిలిచే ఉంటుంది. అలాగే చిత్ అంటే జ్ఞానానంద, అంటే ఎప్పుడు కూడా జ్ఞానం కలిగి ఉంటుంది. అలాగే ఎప్పుడు ఆనందభరితంగా ఉంటుంది ఆయన యొక్క శరీరం. కానీ మనదేంటంటే భౌతిక శరీరం అంగీకరించిన దానివల్ల ఆ శరీరం అనేది శాశ్వతమైనది కాదు. ఆత్మ శాశ్వతమైనదే కానీ శరీరం శాశ్వతమైనది కాదు. అది అచిత్, దానికి నిజమైన జ్ఞానం అనేది కూడా తెలియదు. అది ఎప్పుడు సుఖాన్ని మనం ఇవ్వాలని చూస్తూ ఉంటాం కానీ అది ఆనందంగా ఉండలేదు. అలాగే భగవంతుని యొక్క శరీరానికి మరి ఆత్మకేమో డిఫరెన్స్ లేదు, కానీ మన ఆత్మ శరీరాన్ని పొందుతుంది. నేను చూసాం కదా, స్థూల శరీరం మరియు సూక్ష్మ శరీరం. ఆయనకేమో ప్రతి జన్మ గుర్తుంటుంది, శరీరం మారుతుంది కాబట్టి మనకేమో అంతకుముందు జరిగిన జన్మలని మనం మర్చిపోతూ ఉంటాము. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. కృష్ణుడు భూమి మీదకి ఎందుకు వస్తాడు? ఓ భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మ ఆచరణకు హాని కలుగుచుండునో మరియు అధర్మం పెరుగునో ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను. అంటే ఎప్పుడెప్పుడు ధర్మానికి నష్టం వాటిల్లుతుందో, అధర్మం అనేది వృద్ధి చెందుతూ ఉంటుందో అప్పుడు నేను అవతారాన్ని స్వీకరిస్తాను. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సజ్జనులను రక్షించుట కొరకు, అలాగే దుర్జనులను శిక్షించుట కొరకు మరియు ధర్మ సంస్థాపనకు నేను ప్రతి యుగంలోనూ స్వయంగా అవతరిస్తూ ఉంటాను. ఇక్కడ ఏం చెప్తున్నారు? ముఖ్యంగా సజ్జనులను రక్షించుట కొరకు, సాధువులను రక్షించడానికి, అలాగే ఇక్కడ కంసుని ఆయన శిక్షిస్తున్నారు. అట్లాగే చాలా మంది రాక్షసులను కూడా శిక్షించడం జరిగింది. హరే కృష్ణ. నా వాయిస్ ఓకేనా? నెట్వర్క్ ఏదో కొంచెం ప్రాబ్లం ఉన్నట్టు చూపిస్తుంది. ఎస్ ప్రభుజీ, స్టక్ అప్పుడప్పుడు సెంటెన్స్ ఏం కట్ కాలే కానీ ప్రభుజీ వాయిస్ మాత్రం కొంచెం కట్ అవుతుంది ప్రభుజీ. ఒక నిమిషం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. వీడియో ఆఫ్ చేస్తాను మాతాజీ, ఎందుకన్నా బెటర్. ఓకే ప్రభుజీ. ఇప్పుడు ఓకేనా మాతాజీ వాయిస్? బాగా వస్తుంది ప్రభుజీ. హరే కృష్ణ మాతాజీ. ప్రభుజీ క్లారిటీగా ఉంది ప్రభుజీ. ఓకే, థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. ఇక్కడ మనం ఏం చూస్తున్నాము? సాధువులని రక్షించడానికి, అలాగే దుష్టులను శిక్షించడానికి ప్రతి ఒక్క ప్రభుజీ భక్తులు. ప్రభుజీ వాయిస్ కట్ మాతాజీ అవుతుంది. స్క్రీన్ నేను చేయమంటారా ప్రభుజీ? ఓకే, ఒక్క నిమిషం మాతాజీ.
హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. స్క్రీన్ వచ్చిందా మాతాజీ? వచ్చింది ప్రభుజీ. ఓకే మాతాజీ, వాయిస్ బ్రేక్ అయితే చెప్పండి, మీరు చేద్దరు కానీ మాతాజీ స్క్రీన్ షేర్. ఓకే ప్రభుజీ. ఇక్కడ మనం ఏంటంటే భగవంతుడు ఎందుకు వస్తున్నారు? సపోజ్ మనం చూస్తాం ప్రహ్లాద్ మహారాజ్, ఆయన గొప్ప భక్తుడు, ఆయన రక్షించడానికి ఆయన అవతరించారు. అప్పుడు ఏం జరిగింది? ఆటోమేటిక్గా హిరణ్యకశిపుడు లాంటి ఆ యొక్క దుష్టుడి సంహారం కూడా జరుగుతుందన్నమాట. కాబట్టి ఇలా ప్రతి యుగంలో కూడా అవతరిస్తూ ఉంటారు. అందుకే చాలా మంది అడుగుతూ ఉంటారు భగవంతునికి అట్లా అవతారం ఎందుకు అని. దీనికి ఒక ఎగ్జాంపుల్ మనం చూడొచ్చు. ఇంతకుముందు ఆల్రెడీ ఎవరైనా వినుంటే మళ్ళీ మనం ఇంకొకసారి చూద్దాం. ఒకరోజు ఒక రాజు అన్నాడంట, అసలు మీ దేవుడు ఎందుకు అవతరిస్తాడు అని. ఇక్కడి నుంచి అందరినీ కాపాడొచ్చు కదా. హ్యాండ్ రైజ్ చేశారు ఎవరు? హరే కృష్ణ. ఏదైనా డౌటా మాతాజీ? వాయిస్ రావట్లేదా? వాయిస్ వస్తుంది ప్రభుజీ, అక్కడక్కడ స్టక్. అర్థం అవుతుంది ప్రభుజీ. హరే కృష్ణ. మరీ అర్థం కాకపోతే మాత్రం, అంటే మరీ వాయిస్ బ్రేక్ అయితే మాత్రం పర్లేదు మాతాజీ. మీ దగ్గర ఈ చాప్టర్ ఉంటే మీరు స్క్రీన్ షేర్ చేద్దరు కానీ మాతాజీ. చాప్టర్ నా దగ్గర పీడిఎఫ్ లేదు ప్రభుజీ. ఓకే మాతాజీ, నేను మీకు ఇప్పుడే పంపిస్తున్నాను. ఓకే ప్రభుజీ. ఓకే, హరే కృష్ణ. ఒకరోజు ఆ, రాజు అన్నాడంట, ఎందుకు భగవంతుడు అవతరిస్తాను అది అన్నాడు. అక్కడి నుంచే కాపాడేయచ్చు కదా, మళ్ళీ ఆయన అవతరించడం ఎందుకు, ఇదంతా అడిగారనమాట. అప్పుడు ఆ మంత్రి చెప్తున్నారు, సరే రేపు మీకు ఒక ఎగ్జాంపుల్ నేను చెప్తాను, మీరు మీ కొడుకుని తీసుకుని ఒక నదీ తీరానికి చెప్పారు, అక్కడికి రమ్మని చెప్పారు. సరే అని తర్వాత రోజు రాజు ఆయన ఒక కుమారుని తీసుకుని, యువరాజుని తీసుకుని ఆ నదీ తీరానికి వెళ్ళారనమాట. వెళ్ళిన తర్వాత ఎప్పుడైతే ఆ యొక్క రాజు కొడుకుని తీసుకొచ్చాడో ఒక పడవలోకి ఎక్కారు. ఒక భటులు కూడా అందులో ఉన్నారు. ఆయన నది మార్గంలో వెళ్తున్నప్పుడు సడన్గా ఏం చేశారంటే ఒక భటుణ్ణి అందులో తోసేశారనమాట. అప్పుడు రాజు అన్నాడు, వేరే భటులతో చెప్పారు, తొందరగా దూకి ఆయన్ని రక్షించండి అని. వేరే భటులు దూకారు, ఆయన్ని రక్షించారు. అప్పుడు రాజు అడిగారు, ఎందుకు ఇలా చేశావు అని మంత్రిని నిలదీశారనమాట. కానీ ఆయన అదేం పట్టించుకోకుండా నెక్స్ట్ ఏం చేశారు, ఆ యొక్క రాజు కుమారుణ్ణి అందులోకి తోసేశారు ఆ నీళ్ళలోకి. వెంటనే రాజు ఏం చేశాడంటే ఆ నీళ్ళలోకి దూకేసి ఆయన్ని కాపాడి తీసుకుని వచ్చేసి రాజు ఆ మంత్రి మీద కోపంతో అంటున్నారనమాట, ఎందుకు నువ్వు ఇలా చేశావు, నీకు అసలు ఏమైనా అర్థమవుతుందా, అంటే దీంట్లో నీ అంతరార్థం ఏంటి, ఇట్లా ఆయన కోపంతో బాగా ఆ, గట్టిగా అరిచారనమాట. అప్పుడు ఆ మంత్రి చెప్పారు, చూసారా ఇందాక ఆ భటుణ్ణి నేను తోసేస్తే జస్ట్ మీరు అరిచారు తొందరగా దిగి కాపాడండి అని, కానీ ఎప్పుడైతే మీ పుత్రుడిని తోసేసాను ఆ నీళ్ళలోకి, వెంటనే మీరే దూకి ఆయన రక్షించుకున్నారు. అలాగే ఆయన యొక్క భక్తులు ఎవరైతే ఉన్నారో వాళ్ళని కాపాడుకోవడానికి, వాళ్ళ యొక్క భక్తుల్ని కాపాడుకోవడానికి భగవంతుడు కూడా స్వయంగా అవతరిస్తూ ఉంటారు. వేరే ఎవరెవరికో చెప్పేస్తున్నా అది ఆ పని అవుతుంది, కానీ ఆయనే ప్రేమగా ఆయన యొక్క పిల్లల్ని, అంటే ఆయన యొక్క ఆ యొక్క భక్తుల్ని రక్షించుకోవడానికి ఆయనే స్వయంగా వస్తూ ఉంటారు అని చెప్తారనమాట. అలాగే మనం చూస్తాం, ఇందాక చెప్పుకున్నాం కదా, భగవంతుడు ఏంటంటే ఆయన అవతారం ఇలా ఉంటుందన్నమాట. ఆయన అక్కడ ఆ చెరసాలలో ఉన్నప్పుడు అవతరించారు, కానీ ఆ తల్లిదండ్రులకి ఆ అవతారం చూపించిన తర్వాత వాళ్ళు అంటారు, ఎవరైనా ఇలా ఉంటే నిన్ను, అంటే ఎవరైనా తల్లిదండ్రులకి ఇలా ఉంటే వాళ్ళ యొక్క వాత్సల్యం వస్తుందా, కాదు నువ్వు మాకు చిన్నపిల్లవాడిలాగానే ఉండాలి అంటే అలా మళ్ళీ చిన్నపిల్లవాడిలాగా మారి ఆ ఆయన యొక్క వసుదేవుడికి చెప్తారు, నన్ను తీసుకెళ్ళి అక్కడ వదిలిపెట్టి ఆ వృందావనం దగ్గర రేపల్లిలో అక్కడి నుంచి ఒక ఆడబిడ్డ జన్మించింది తీసుకురమ్మని. అందుకు ఆయన తీసుకువెళ్ళేటప్పుడు కూడా ఆ అనంతశేషుడు వాళ్ళకి ఒక రక్షణలాగా పైనుంచి, అంటే జోరు వర్షం వస్తూ ఉంటుంది. ఆ, అప్పుడు ఆయన అట్లా గొడుగు బాగా పట్టేసి వాళ్ళని తీసుకెళ్తూ ఉంటారనమాట. అంటే బలరాముడు ఆయన, ఆ బలరాముడు ఎప్పుడు కూడా భగవంతుడికి ఆ, సేవ చేయడానికి ఎప్పుడు తప్పిస్తూ ఉంటాడు. అందుకే చిన్న సేవ కోసమైనా ఆయన రెడీగా ఉంటారనమాట. ఇలా మనం ఈ యొక్క ఈ అవతారాలన్నిటిని కూడా మనం చూడొచ్చు. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున.
ఓ అర్జున, నా జన్మ మరియు కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహం విడిచిపెట్టిన తరువాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు. నా నిత్య శాశ్వత ధామానికే వాళ్ళు వస్తారు. అంటే భగవంతునికి సంబంధించిన ఈ అవతారాలు వీటికన్నిటికీ చాలా విశేషాలు ఎవరైతే తెలుసుకుంటారో అటువంటి వాళ్ళు ఈ భౌతికమైన దేహం తెగిన తర్వాత మళ్ళీ ఈ ఇంకొక దేహాన్ని తీసుకోరు. అంటే మళ్ళీ ఈ భౌతిక లోకానికి రావాల్సిన అవసరం లేదు. వాళ్ళు భగవంతుని యొక్క ధామాన్ని చేరిపోవచ్చు. వాళ్ళకి పునర్జన్మ అనేది ఉండదు. మనం చూస్తూ ఉంటాము ఆయన చిన్నప్పుడు ఆ యొక్క అక్కడ చాలా చాలా బృందావనంలో చాలా చాలా పనులు అంటే చాలా చాలా లీలలను చేశారనమాట. అవన్నీ కూడా చాలా విశేషమైనవి. ఒకసారి ఆయన యొక్క ఆ నడుముని అంటే ఆ తాడు కట్టడానికి యశోదాదేవి ఎంత ప్రయత్నించినా కట్టలేకపోతుంది. ఇన్ని తాళ్ళు తీసుకొచ్చి కట్టినా కూడా 2 ఇంచులు అనేది తగ్గుతూ ఉంటుంది. మళ్ళీ తీసుకొచ్చి మళ్ళీ కడతారు, ఇంకొక తాడు తీసుకొచ్చి ఎంత చేసినా కూడా. కానీ ఆయనే ప్రేమతోటి తన తల్లికి వశమైపోతారు. అంటే సరే అమ్మా, నేను నిన్ను ఇబ్బంది పెట్టను, కట్టు అని. అలా అన్నమాట. కానీ ఎవరైతే దుర్యోధనుడు ఉన్నాడు అక్కడ ఒకసారి రాయబారానికి వచ్చినప్పుడు సంఖ్యలు పెద్ద పెద్ద ఇనుప సంఖ్యలతో కట్టాలని చూస్తారు. కానీ ఆయన కట్టుబడడు. కాబట్టి ఆయన్ని ప్రేమతో మాత్రమే మనం కట్టవచ్చు. కానీ ఆ, వేరే ఈర్ష్య ద్వేషాలు అటువంటి వాటితో మనం భగవంతుణ్ణి చేరుకోలేము. చేస్తాను ప్రభుజీ. వీతరాగ భయ క్రోధ మన్మయ మాముపాశ్రితాః. ఓకే మాతాజీ, మీరు చేస్తారా మాతాజీ? ఎస్ ప్రభుజీ. ఓకే మాతాజీ. ప్రభుజీ సెట్టింగ్స్ మారినాయి ప్రభుజీ. షేర్ టచ్ చేస్తే ఏమైంది మాతాజీ? షేర్ టచ్ చేస్తే ప్రభుజీ జూమ్, వైట్ బోర్డ్, ఫోటోస్, ఇమేజ్ ఫ్రమ్ ఫైల్, షేర్ కెమెరా, డాక్యుమెంట్, వెబ్సైట్ యూఆర్ఎల్ వచ్చింది ప్రభుజీ. ఓకే ప్రభుజీ, వచ్చింది ప్రభుజీ. ఓకే ఓకే మాతాజీ, మీరు అన్మ్యూట్ లోనే ఉన్నారు, మరి మ్యూట్ చేయమంటారా? మ్యూట్ చేయండి ప్రభుజీ. ఓకే మాతాజీ, నా వాయిస్ ఏదైనా రాకపోతే మీరు పోనీ ఇంకెవరైనా మెసేజ్ చేయండి, నా వాయిస్ ఏదైనా క్లారిటీ లేకపోతే. ఎందుకంటే మాతాజీ మాట్లాడడానికి ఉండదు, క్షమించాలి అందరూ. ఈరోజు మరి నెట్వర్క్ చాలా ఇబ్బంది పెడుతుంది. ఓకే మాతాజీ, ఈ శ్లోకమే కొంచెం పైకి. నెక్స్ట్ శ్లోకం మాతాజీ, 10వ శ్లోకం. ఎస్ మాతాజీ. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపసా పూతా మద్భావమాగతాః. అనురాగము, భయము, క్రోధము విడిచిపెట్టి నన్నే ఆశ్రయించి, అది వేరే ప్రాబ్లం అది, నేను ఒక్క నిమిషం చూస్తున్నాను. అనురాగము, భయము, కోపము విడిచిపెట్టి నన్నే ఆశ్రయించి నాయందే మనసు లగ్నం చేసి ఎంతో మంది ఇంతకు పూర్వం నా యొక్క జ్ఞానముచే పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమని పొందారు. అంటే ఎవరైతే భగవంతుని అర్థం చేసుకోగలరని వాళ్ళ గురించి చెప్తున్నారనమాట. ఆసక్తి అంటే నేను ఇప్పుడు అనుకున్నది కావాలనే ఆసక్తి మనకి ఉండకూడదు. అదేంటది? అది బంధిస్తుంది అనమాట మనిషిని. అలాగే భయము ముందుకెళ్ళనివ్వదు మనల్ని. భగవంతుడు నన్ను కాపాడగలడు అని మనం నమ్మకపోతే అది మనల్ని ఆ, భయం అనేది వెంటాడుతూ ఉంటుంది అనమాట. కాబట్టి ఆ భయాన్ని మనం వదిలేయాలి. క్రోధము మనల్ని ఇది నాశనం చేస్తుంది, చాలా డేంజర్ అని చెప్తూ ఉంటారు. కాబట్టి వీటి నుండి ఎవరైతే ముక్తులయ్యారో సంపూర్ణంగా, అటువంటి వాళ్ళు నాకు శరణం వచ్చి ఇంతకు ముందే ఈ
పరిపూర్ణమైన జ్ఞానంతో పవిత్రులయ్యారు వాళ్ళందరూ కూడా. ఆ విధంగా నా పట్ల వాళ్ళు దివ్యమైన ప్రేమను పొందారు కాబట్టి వాళ్ళు నన్నే చేరుకున్నారు అని. అంటే మనం చూస్తూ ఉంటాము గోపికలు, అలాగే గోపబాలురు, అలాగే మనం ఇంకా మహాజనులు అని చెప్తారు. బ్రహ్మ ఇట్లాంటి వాళ్ళు, నారదుడు, జనకుడు, ఈ నలుగురు కుమారులు, కపిలుడు, ఇట్లా చాలామంది ఉన్నారనమాట. అటువంటి వాళ్ళందరూ కూడా భగవంతుని యొక్క దివ్య ప్రేమను పొందారు. ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. ఎవరు ఏ విధంగా నన్ను శరణుజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్నే అనుసరిస్తారు. ఇక్కడ ఏం చెప్తున్నారు? ఎవరైతే ఏ ఏ విధంగా అంటే కొంతమంది నిరాకారంగా ఆయన్ని ఆరాధిస్తూ ఉంటారు. అటువంటి వాళ్ళు అటువంటి భావాన్ని పొందుతారు. అలా కాకుండా శ్యామసుందర రూపాన్ని, కొంతమంది ఏమో ప్రేమ రూపాన్ని ఆరాధిస్తూ ఉంటారు. కొందరేమో వాత్సల్యంగా అంటే ఇక్కడ మనం చూస్తే యశోదాదేవి ఆ వాత్సల్యంతో ఉంటుంది. అలాగే ఆవులు ఆయన ఎప్పుడూ కూడా ఆ, ప్రేమతో ఆయన దగ్గరే ఉండి ఆయన పాదాల దగ్గర ఉంటూ ఉండేవి. అట్లాగే కొంతమంది ఆయనకి పూజలని ఇట్లా చేస్తూ ఉంటారు. కాబట్టి ఎవరు ఏ ఏ విధంగా వాళ్ళని చేరుకోవాలి ఆ భగవంతుణ్ణి చూస్తున్నారో ఆయా విధంగానే వారికి సంబంధించినట్లుగా ఆయన అనుగ్రహిస్తూ ఉంటారనమాట. అంతేగాని ఎవరు ఏ విధంగా చేసినా కూడా నా ప్రేమ అనేది కలుగుతుందని ఇక్కడ అంటే ఈ ఈ అందరూ చేసేది ఒకటే అని చెప్పట్లేదు. అంటే ఎవరు ఎంత మేరకు చేస్తూ ఉంటారో వాళ్ళకి అంత మేరకి ఆయన అర్థమవుతూ ఉంటారు. మనం ఇంతకు ఇట్లా కొన్ని ఎగ్జాంపుల్స్ కూడా వింటూ ఉంటాము. సపోజ్ మనం ఇక్కడ నుంచి ఢిల్లీ వెళ్ళాలి. ఢిల్లీ వెళ్ళడానికి చాలా ట్రైన్స్ ఉంటాయి, బస్సులు ఉంటాయి, లేకపోతే ఫ్లైట్లు ఉంటాయి. కానీ ఏదెక్కినా మనం ఒకే సమయానికి వెళ్తామా? వెళ్ళము. ఒకటి కొంచెం ముందు వెళ్తాము, ఒకటి కొంచెం లేట్‌గా వెళ్తూ ఉంటాము. కాబట్టి మనం చూజ్ చేసుకోవాలి. మనం ముందు వెళ్ళాలా? లేట్‌గా చేరుకోవాలా? అనేది. అలాగే మనం ఇందాక చూసాము. ఆ యొక్క బలరాముడు ఎప్పుడు కూడా భగవంతుని యొక్క సేవ కోసం ఎదురు చూస్తూ ఉంటాడు. ఎప్పుడు అవసరమైనా ఆయన రెడీగా ఉండి ఆయనకి సేవ చేస్తూ ఉంటారనమాట. కాబట్టి కొంతమందేమో ఏవేవో కోరికలు కోరుకుంటూ ఉంటారు. అటువంటి వాళ్ళకి ధనం కోరుకుంటే ఓకే. నీకు ఆయన ధనం ఇచ్చేస్తూ ఉంటారు. ఇట్లా అంటే మనం ఏదైతే మనం కోరుకుంటూ ఉన్నామో దానిని ఆయన ఇస్తూ ఉంటారనమాట. కాంక్షంతః కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. ఈ భౌతిక జగత్తులో జనులు కర్మలలో విజయం కోరుకుని కారణంగా వారు దేవతలను పూజిస్తారు. సహజంగా వారు ఈ జగత్తులో త్వరగానే కర్మల ఫలాలను పొందుతారు. ఇందాక మనకు చెప్పారు భగవంతుడు అంతా నేను ఇవ్వగలను అని. కానీ మనం ఏం చేస్తున్నాము? ఆ పూజలని, ఈ పూజలని లేకపోతే ఏవో ఒక కోరికలు కోరుకోవడానికి పూజలు చేస్తూ ఉంటాము. క్షణికానందం కోసం ఏదో కావాలి. అందుకని పూజలు. ఈ పూజ చేస్తే ఆ కోరిక తీరుతుంది. చాలామంది చెప్తూ ఉంటారు. ఇది చేయండి మీకు ఇది కలిసొస్తుంది. అది చేయండి అది కలిసొస్తుంది అని. కానీ మనం ఏంటి శాశ్వతమైన దాని కోసం ఆలోచించకుండా చిన్న చిన్న కోరికలు స్వల్పమైనవి అంటే ఒక రూ. 1,00,00,000 ఇచ్చే ఆయన దగ్గర మనం వెళ్లి నాకు రూ. 100 ఇవ్వండి అంటే ఆయన రూ. 1,00,00,000 ఇవ్వగలడు మనం అడిగితే. కానీ మనం ఏంటంటే మనకి అవసరం లేదని రూ. 100 అడుగుతూ ఉంటాము. ఇట్లా అనమాట. కానీ మనం శాశ్వతమైన దాని గురించి ఆలోచించాలి. అంటే మనకి బాగా ఏదన్నా బాడీ ఇబ్బందుంది. అది ఫిజియోథెరపీ వల్ల క్లియర్ అవుతుంది అనుకుంటే, మనం ఫిజియోథెరపీ చేయించుకోవాలి. అలా గాకుండా ఆ టైంకి రిలీఫ్ కోసం మనం ఏం చేస్తుంటాం, పెయిన్ కిల్లర్స్ యేసుకుంటూ ఉంటాం. దానివల్ల అది మంచిది కాదని మనకి అర్థమవుతుంది తర్వాత. ఎగ్జాంపుల్‌కి మనం చూస్తూ ఉంటాము. ధనం గావాలి, లక్ష్మీదేవిని పూజిస్తూ ఉంటారు. లేకపోతే ఆరోగ్యం బాగుండాలి, సూర్యదేవుడనో, ఇంద్రుదేవుడనో ఇట్లా పూజిస్తూ ఉంటారు. ఇంకా ఉద్యోగాలు పొందాలి, యాగాలని, చండీ యాగం ఇటువంటియన్నీ చేస్తూ ఉంటారు. అవి చేయొద్దా అంటే అవి మంచిదే. కానీ కోరికలు పెట్టుకొని చిన్న చిన్న వాటి కోసం మనం ఇట్లా అది అంత మంచిది కాదు. సహజంగా వాళ్ళు ఈ జగత్తులో ఆ ఫలాలని పొందుతారు. కానీ అది శాశ్వతమైనది కాదు. తాత్కాలికమైనది అని మనం ఈ వచ్చే 7వ అధ్యాయం, 9వ అధ్యాయంలో అక్కడ కూడా మనం చూస్తూ ఉంటామనమాట. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. గుణములు వాటితో సంబంధం ఉన్న కర్మల ప్రకారం మానవ సమాజంలోని 4 విభాగాలు నాచే సృష్టించబడినవి. ఈ విధానమునకు నేను కర్తనైనప్పటికీ మార్పు లేని వాడిని కనుక నన్ను అకర్తగా తెలుసుకోవాలి. అంటే భగవంతుడి నుంచి వచ్చినయి ఈ వర్ణాశ్రమ ధర్మాలని చెప్తారు. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అందరూ సమానమే. ఎవరు ఎక్కువ కాదు, ఎవరు తక్కువ కాదు.
అది జన్మ నుండి వచ్చేది కాదనమాట. అందుకే చెప్తారు, జన్మనా జాయతే శూద్ర సంస్కార ద్విజ ఉచ్యతే అని. అలాగే బ్రహ్మజానాతీతి ఇది బ్రాహ్మణ అని, అంటే పుట్టుకతో ప్రతి ఒక్కళ్ళు కూడా శూద్రులే. కానీ బ్రహ్మజానాతీతి బ్రాహ్మణ అంటే ఎవరైతే బ్రహ్మజ్ఞానం తెలుసుకున్నారో వాళ్ళు బ్రాహ్మణులు. అంతేగాని పుట్టుకతో ఎవరు బ్రాహ్మణులు కాదు, క్షత్రియులు కాదు, వైశ్యులు కాదు, శూద్రులు కాదు. ఈ కలియుగంలో అందరూ కూడా శూద్రులుగానే జన్మిస్తారు. తర్వాత వాళ్ళ యొక్క గుణాలను బట్టి వాళ్ళు కేటగిరీల్లోకి వెళ్తూ ఉంటారు. మనం ఎగ్జాంపుల్ చూడొచ్చు, ఒక డాక్టర్ కొడుకు డాక్టర్ అవ్వడు, ఆయన ఎంబీబీఎస్ చేస్తేనే డాక్టర్ అవుతాడు. అంతేగాని ఈ డాక్టర్ కొడుకు కాబట్టి ఆయన కూడా డాక్టరే అని చెప్పి వెళ్ళిపోయి ఏదైనా ఆపరేషన్ చేస్తే ఆ రోగికి చాలా కష్టం అవుతుంది. అలాగే లాయర్ కొడుకు లాయర్ అవ్వడు, ఆయన లా చదవాల్సిందే. ఇలా వాటికి సంబంధించినవి చేస్తేనే కానీ, అంటే వాళ్ళ యొక్క గుణాన్ని బట్టి, వాళ్ళ యొక్క కర్మలను బట్టే కానీ వాళ్ళు పుట్టుకతో ఒక వంశం అంటే ఒక ఇది వర్ణాశ్రమ ధర్మం అనేది రాదనమాట. నమాం కర్మాణి లింపంతి నమే కర్మ ఫలే స్పృహ ఇది మాం యోభిజానాతి కర్మభిర్న సబధ్యతే. కర్మలు నన్ను అంటవు, నేను కర్మఫలముల యందు కూడా ఆసక్తులను కాను. ఎవరైతే నన్ను ఈ విధంగా తెలుసుకుందరో వారు కర్మబంధంలో చిక్కుకోరు. ఆయనకి ఏమి చేయవలసిన కర్మలు లేవు, ఆయన కర్మఫలాల పట్ల కూడా ఆయన ఆసక్తుడు కాడు. మనం చూస్తే భీష్ముడు మీదకి రథ రథం చక్రం తీసుకుని వెళ్ళిపోయారనమాట. ఆయనకి అక్కడ అవసరం లేదు, ఆ యొక్క అక్కడ ఆ యుద్ధరంగంలో ఏ ఫలం వచ్చినా ఆయనకి అవసరం లేదు. కానీ ఆయన ఆయుధం పట్టనని చెప్పినా కూడా ఆయన మీదకి వెళ్ళారు. అలాగే గోపబాలుతో కలిసి తిరిగారు, చాలా లీలలను చేశారు. అలాగే అర్జునుడికి రథసారథిగా ఉన్నారు. అంటే ఆయన అటువంటివన్నీ చేయవలసిన అవసరం లేకపోయినా కూడా ఆయన ఈ ఈ ఎవరైతే ఈ కర్మ ఫలాల పట్ల ఆసక్తుడు కాకుండా ఉండాలని ఆయన ఒక ఎగ్జాంపుల్గా కూడా మనకి ఇట్లా చేసి చూపిస్తున్నారనమాట. అలాగే కృష్ణునికి మనకు మధ్య ఉన్న వ్యత్యాసము, ఆయన మాయను నియంత్రించేవాడు, ఆయన యొక్క రూపమేమో శాశ్వతమైనది. మనమేమో మాయ చేత నియంత్రించబడుతూ ఉంటాము, మన శరీరం ఏమో తాత్కాలికమైనది. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అర్థం చేసుకోవటంలో వివేకవంతులు కూడా తికమక పడుతున్నారు. కావున ఇప్పుడు నేను నీకు కర్మ రహస్యం వివరిస్తాను. దీనిని తెలుసుకోవడం ద్వారా నిన్ను నువ్వు భౌతిక బంధముల నుండి విడిపించుకోవచ్చు. అంటే ఏదో ఒక మంచి పని చేద్దాము అంటే వివేకవంతులు కూడా ఈ యొక్క 3 రకాలు, ఇక్కడ చూస్తే ఈ 3 రకాల గురించి కూడా కర్మ, అకర్మ అనే వాటి గురించి కూడా తికమక పడుతూ ఉన్నారు. కర్మలేంటి? ఇంద్రియ నియంత్రణ మరియు చిత్తశుద్ధికి దోహదపడే విధంగా ఉండే శాస్త్రవిహితమైన మంగళప్రద పనులు. కానీ వికర్మలంటే శాస్త్రాలలో నిషేధించబడినవి, అశుభకరమైనవి, అవి ఇతరులకి హానికారకమైనవి మరియు ఆత్మ పతనానికి దారి తీసేవి. మత్తయి 17వ శ్లోకం తర్వాత పెట్టండి. ఈ అకర్మలంటే ఏంటంటే ఫలాసక్తి లేకుండా కేవలము భగవంతుని ప్రీతి కోసం మాత్రమే చేసే పనులు. వీటికి కర్మ ప్రతిక్రియలనేవి ఉండవు. అంటే ఏదో ఒక మంచి పని చేద్దాం అనుకుంటే అది పుణ్యకార్యం. వికర్మ అంటే చేయరాని పనులు చేయడం. అకర్మ అంటే భగవంతుని కోసం ఏం చేసినా. మనం నారదుడిని చూస్తూ ఉంటాము, అతను ఏం చేసినా కూడా భగవంతుని యొక్క ప్రీత్యర్థమే తప్ప అతనికి దీనివల్ల పుణ్యమా పాపమా అనేవి అతనికి ఏమీ పట్టదనమాట. కాబట్టి ఇది చాలా దీన్ని తెలుసుకోవడం అనేది చాలా ఉన్నతమైనది. కాబట్టి మనం అకర్మలు అనేవి అంటే భగవంతునికి సంబంధించిన భగవంతుని ప్రీత్యర్థమే కర్మలు అనేవి చేస్తూ ఉండాలి. యస్య సర్వే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహు పండితం బుధాః. ఎవరి యొక్క సమస్త కర్మలు భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటాయో మరియు ఎవరైతే తమ సమస్త కర్మల ప్రతిక్రియలను జ్ఞానాగ్నిలో భస్మం చేస్తారో అట్టివారు జ్ఞానోదయమైన మునులచే పండితులు అనబడతారు. అంటే మన జ్ఞానం అనేది ఏంటి? భస్మం. అదే మన జ్ఞానం అనే అగ్నిలో మనం ఈ కర్మలను గనక వేయిస్తే అది భస్మం అయిపోతూ ఉంటుంది. కాబట్టి మనం జ్ఞానం తెలుసుకోవాలి, ఏది చేయదగింది, ఏది చేయకూడనిది అని. కాబట్టి ఆ జ్ఞానోదయమైన మునులచే మనం గనక అంటే ఏవి చేయాలో అవి చేస్తే గనక మనం అటువంటి వాళ్ళని పండితులు అనబడతారు. బ్రహ్మార్పణం బ్రహ్మహవిః బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధినా.
కృష్ణ చైతన్యమునందు సంపూర్ణంగా నిమగ్నుడైన మానవుడు భగవద్ధామమును నిస్సందేహంగా పొందితీరును. స్వీకరించేది మరియు అర్పింపబడేది అను రెండూ కూడా బ్రహ్మమే అయినటువంటి ఆధ్యాత్మిక కర్మల యందు అతడు పూర్తిగా తత్పరుడై ఉండుటయే అందులకు కారణము. అంటే నిజమైన ఆధ్యాత్మికం అనేది మనం తెలుసుకోవాలి. అంటే ఆయనకి సమర్పించేది కానీ స్వీకరించేది కానీ అన్నీ కూడా ఆధ్యాత్మికమైనగా మనం చేయగలిగితే అదంతా కూడా ఆధ్యాత్మికం అవుతుంది. కాబట్టి ఆ కృష్ణ చైతన్యం నందు సంపూర్ణంగా మనం నిమగ్నం అవ్వాలి. శ్రేయాన్ ద్రవ్యమయాద్యజ్ఞాత్ జ్ఞాన యజ్ఞ పరంతప సర్వం కర్మాఖిలం పార్థ జ్ఞానే పరిసమాప్యతే. ఓ పరంతప, జ్ఞాన యజ్ఞము కేవలము భౌతిక సంపత్తుల యజ్ఞము కంటే ఉత్తమమైనది. పార్థ, చివరకు అన్ని కర్మయజ్ఞాలు దివ్య జ్ఞానంలోనే పరిసమాప్తమవుతాయి. ఈ జ్ఞాన యజ్ఞం అనేది మనం మన కామ్య కర్మల కోసం అంటే భౌతికమైన వాటి కోసం ఆలోచించుకుని చేసే కంటే ఆ కర్మల కంటే కూడా ఉన్నతమైనది. కాబట్టి ఈ కర్మయజ్ఞాలన్నీ కూడా మనం ఆ దివ్య జ్ఞానంలోనే పరిసమాప్తమవుతాయి. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. మరి అటువంటి జ్ఞానం మనకి ఎవరిస్తారు అంటే ఏది కర్మ, ఏది వికర్మ, ఏది అకర్మ అని మనకి ఎవరు చెప్తారు? అందుకే ఇక్కడ ఒక గురువుని చేరి సత్యం నేర్చుకున్నట్టుకు ప్రయత్నించు, వినయంతో ఆయనను ప్రశ్నలు అడుగుతూ ఆయనకు సేవ చేయము. అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు, ఎందుకంటే అతను స్వయంగా యథార్థమును దర్శించినవాడు. కాబట్టి తద్విద్ధి ప్రణిపాతేన, ఖచ్చితంగా మనం ఒక గురువు ఆశ్రయాన్ని పొందాలి. అతని ముందు మనం వినమ్రంగా ఉండాలి. పరిప్రశ్నేన సేవయ, సేవ చేస్తూ ప్రశ్నలు అడగాలి. ఒక మూర్ఖుడిలా ఉండాలి. అంటే నాకేం తెలియదు గురువు గారు, మీరు ఎలా చెప్తే అలా నేను చేయడానికి సిద్ధంగా ఉన్నాను, మీరు చెప్పేదే నాకు వేదవాక్యము. అలాగే గురువుని ఎంచుకునేటప్పుడు కూడా ఇందాక చెప్పుకున్నాం కదా, గురు శిష్య పరంపరలో లేకపోతే మనం మళ్ళీ మాయలో పడిపోయే అవకాశం ఉంది. అందుకే మనకి ఇక్కడ చూడండి, ఆఖరికి కృష్ణ బలరాముడు కూడా వాళ్ళు ఒకళ్ళేమో దేవాది దేవుడు, ఒకళ్ళేమో సంకర్షణుడు, ఆదిశేషుడు. వాళ్ళకి గురువు అవసరమే లేదు, కానీ వాళ్ళు ఆ సాందీపన మునిని గురువుగా ఎంచుకున్నారు. కాబట్టి మనం కూడా గురువుని అనేది మనం పొందాలన్నమాట. మనకి అనారోగ్యం వచ్చిందనుకోండి, డాక్టర్ దగ్గరికి వెళ్తాము, ఆయన మెడిసిన్ రాస్తారు. దీనివల్ల జబ్బు తగ్గుతుంది అని ప్రూఫ్ ఏంటని మనం డాక్టర్ని మనం అడిగామనుకోండి, సరే బాబు నువ్వు వెళ్ళు, నీ ఇష్టం అంటారనమాట. కాబట్టి మనం గురువుని ఎంచుకునేటప్పుడే సరైన గురువుని ఎంచుకుని ఆయన చెప్పింది తూచ తప్పకుండా పాటించాలి. కాబట్టి శిల ప్రభుపాదుల వారు కూడా వారి యొక్క గురువు చెప్పారని అమెరికా వెళ్ళి ఆయన ఏదైతే చెప్పారో దాన్ని వినయంగా పాటించారు. గురువు నుండి పొందు జ్ఞానం యొక్క మహిమలు ఎలా ఉంటాయి? మరలా వాళ్ళు భ్రమలో పడనివ్వదు అటువంటి జ్ఞానం. ఓ అర్జున, ఆత్మదర్శి అయిన గురువు ద్వారా జ్ఞానోదయం సాధించిన పిమ్మట నీవు మరలా మోహంలో పడిపోవు. ఎందుకంటే ఈ జ్ఞాన ప్రకాశంతో నీవు సమస్త ప్రాణులు భగవంతుని అంశలే అని, అవి నాయందే స్థితమై ఉన్నాయని గ్రహిస్తావు. ఆ జ్ఞానం వల్ల ఏమవుతుంది? ఈ యొక్క అన్ని అంశాలు కూడా భగవంతుని యొక్క మమైవాంశో జీవలోకి అని చెప్తారు భగవంతుడు. మనందరం కూడా భగవంతుని యొక్క అంశలము. అవి భగవంతుని యందే స్థితమై ఉన్నాయని తెలుసుకుంటావు. అలాగే 36వ శ్లోకంలో చెప్తున్నారు, అపిచేదసి పాపేభ్య సర్వేభ్య పాపకృత్తమః సర్వం జ్ఞానప్లవేనైవ వృజినం సంతరిష్యసి. పాపులందరిలో పరమ పాపిష్టి వారు అని పరిగణింపబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానం అనే పడవలో స్థితులై ఉండి ఈ ప్రాపంచిక భవసాగరాన్ని దాటిపోవచ్చు. అంటే మనం చాలా చాలా పాపాలు చేసి ఉండొచ్చు, కానీ ఎప్పుడైతే ఈ ఆధ్యాత్మికం అనే దివ్య జ్ఞానం అనే ఆ పడవలో మనం కూర్చుంటామో అప్పుడు మనం చేసిన పాపాలన్నింటి నుంచి కూడా బయటపడవచ్చు. అలాగే ఈ ఈ భౌతికమైన భవసాగరాన్ని కూడా, భవసాగరం అంటే ఏంటి అంటే జన్మ, మృత్యు, జర, వ్యాధి, అంటే జన్మించడము, మరణించడము, ఈ మధ్యలో ముసలితనం వస్తుంది, అలాగే మనకి రోగాలు అనేవి వస్తాయి. వీటిని భవసాగరం అంటారు. వీటిని మనం దాటిపోవచ్చు అనేది చూస్తాం. యథైధాంసి సమిద్ధోగ్ని భస్మసాత్ కురుతే అర్జున జ్ఞానాగ్ని సర్వకర్మాణి భస్మసాత్ కురుతే తథా. ఓ అర్జున, మండే అగ్ని కట్టెలను బూడిద చేయునట్లు జ్ఞానాగ్ని కూడా భౌతిక కర్మల నుండి జనించే ఫలాలన్నింటినీ భస్మం చేయును. అంటే మనకు నిజమైన జ్ఞానం వచ్చిందనుకోండి,
అది ఒక అగ్ని లాంటిది అనమాట. బాగా భగభగం అంటే అగ్ని లాంటిది. దాంట్లో మనం ఎన్ని అంటే మనం భౌతికంగా కర్మ చేస్తున్నట్లు కనిపించుండొచ్చు. కాబట్టి మనం చేసే ఈ భౌతిక కర్మలన్నీ కూడా భస్మం అయిపోయినట్లే. అంటే వాటికి ప్రతిఫలం అంటే ఫలం అనేది ఉండదు. కాబట్టి మనం అలా నిజమైన జ్ఞానాన్ని తెలుసుకోవాలి. శ్రద్ధావాన్ లభతే జ్ఞానం తత్పరः సంయతేంద్రియః జ్ఞానం లబ్ధ్వా పరాం శాంతిం అచిరేణాధిగచ్చతి. దీన్ని ఎవరు సాధించగలరు? దివ్య జ్ఞాన తత్పరుడై శ్రద్ధ విశ్వాసాలు గలవాడు. అంటే శ్రద్ధ అనేది ఉండాలి, విశ్వాసం ఉండాలి గురువు మీద. తమ మనో ఇంద్రియముల నియంత్రణ అభ్యాసం చేసిన వారు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందుటకు అర్హుడగును. కాబట్టి వాళ్ళ యొక్క మనస్సుని ఇంద్రియాలను నిగ్రహించిన వాళ్ళు, భగవంతుని మీద మనసును లగ్నం చేయగలిగిన వాళ్ళు దీనికి అర్హులు. ఇటువంటి శ్రేష్టమైన అలౌకికమైన జ్ఞానం, లౌకికం అంటే మనం భౌతికంగా ఆలోచించేది, అలౌకికమైన జ్ఞానంతో వాళ్ళు అతి త్వరగా శాశ్వతమైన పరమశాంతిని పొందుతారు. కానీ జ్ఞానము, విశ్వాసము రెండూ లేనివారు మరియు అనుమానం పడే స్వభావం గలవారు భగవద్ జ్ఞానమును పొందలేరు. సందేహించే మనస్సు గలవారికి ఈ లోకంలో కానీ పరలోకంలో కానీ సుఖం అనేది ఉండదు. ఎవరు సాధించలేరు దానికి చెప్తున్నారనమాట. పశువు వలె వివేకం ఉండదు వాళ్ళకి. అంటే అజ్ఞానంలో ఉంటారు. ప్రామాణికమైన శాస్త్రాల మీద వీటి మీద విశ్వాసం కలిగి ఉండరు వాళ్ళు. శాస్త్రం యందు వాళ్ళకి శ్రద్ధ ఉండదు. అందుకే ఇక్కడ అశ్రద్ధ దానహ అంటే కొంత శాస్త్ర పరిజ్ఞానం ఉన్నా కూడా అట్టి శాస్త్ర విశేషముల పైన వాళ్ళకి పూర్తి విశ్వాసం అనేది ఉండదు. వివిధ సిద్ధాంతాల ప్రాతిపదికల ఇటువంటి వాటి మీద విభేదాలను చూసిన తర్వాత వాళ్ళకి వాటిలో నమ్మకం అనేది ఉండదు. అంటే చాలా సిద్ధాంతాలు, వివిధమైన సిద్ధాంతాలు ఇటువంటివన్నీ కూడా వింటూ ఉంటారు. వాళ్ళకి అటువంటి వాటి మీద అంటే శాస్త్రాల మీద కానీ భగవంతుని మీద కానీ ఇటువంటి వాటి మీద ఈ నిజమైన జ్ఞానం లేని వాళ్ళు వాటిని నమ్మలేరనమాట. వాటి మీద నమ్మకం ఉండదు వాళ్ళకి. శాస్త్ర పరిజ్ఞానం మరియు విశ్వాసం రెండూ కూడా వాళ్ళకి ఉండరు కాబట్టి వాళ్ళు ఈ లోకంలోనూ సుఖంగా ఉండలేరు, అలాగే పరలోకంలో కూడా సుఖంగా ఉండలేరు. కాబట్టి తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్ఠోత్తిష్ఠ భారత. ఓ భరతవంశస్థుడా, అందువల్ల అజ్ఞానం మూలముగా నీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధం ద్వారా ఖండించు. యోగంలో స్థితుడవై యుద్ధము చేయ లెమ్ము. కాబట్టి నువ్వు అజ్ఞానం మూలనే నువ్వు నీ హృదయంలో చాలా సందేహాలని నువ్వు చెప్తున్నావు, నేను ఈ కారణాలు ఉన్నాయి, నేను యుద్ధం చేయలేను అని. అదంతా కూడా ఏంటి? అజ్ఞానంగా చెప్తున్నారు. నిజమైన జ్ఞానం తెలుసుకుంటే ఇటువంటిది అన్నీ కూడా నేను బాధించవు. కాబట్టి నిజమైన యోగంలో స్థితుడవై నువ్వు లేచి యుద్ధము చెయ్యి అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శిల ప్రభుపాద్ కీ జై, అనంతకోటి వైష్ణవ బృంద్ కీ జై. అందరికీ ధన్యవాదాలు. అందరూ క్షమించాలండి, నాకు మరి నెట్వర్క్ ఈ రోజంతా బాగానే ఉంది.